మారుతూ ఉండటం మామూలే. అది చిన్న హీరో సినిమా అయినా, రజనీకాంత్ లాంటి టాప్ స్టార్ సినిమా అయినా తమిళ కంపు మాత్రం కంపల్సరీ. పాత రోజుల్లో అయితే సినిమా టైటిళ్లు కూడా తమిళ వాసనతో గుబాళిస్తూ ఉండేవి. అయితే ఇటీవల కాలంలో మాత్రం టైటిల్స్ విషయంలో కాస్త జాగ్రత్త పడుతున్నారు. తమిళంలో ఎలాంటి టైటిల్ పెట్టినా తెలుగులో మాత్రం తెలుగుదనమో ఇంగ్లీష్ దనమో కనిపించేలా టైటిల్స్ పెడుతున్నారు. ఫర్ ఎగ్జాంపుల్, రజనీకాంత్ నటించిన రోబో సినిమా చూడండి. తమిళంలో ఆ సినిమా పేరు యంత్రిరన్, తెలుగులో మాత్రం ఆ తమిళ తంటాలేవీ లేకుండా రోబో అని పెట్టేశారు. అయితే ఇప్పుడు అదే రజనీకాంత్ నటిస్తున్న ఓ సినిమా టైటిల్ ముక్కు పుటాలు పగిలిపోయేలా తమిళ వాసనేస్తోంది. రజనీకాంత్ లేటెస్ట్ తమిళ మూవీ కబాలి. దీన్నే తెలుగులో కూడా డబ్బింగ్ చేయబోతున్నారు. తెలుగులో ఈ సినిమాకి ఏ టైటిల్ పెట్టాలా అని ఆలోచించి తెలుగులో కూడా కబాలి అనే టైటిల్నే కంటిన్యూ చేయాలని డిసైడ్ చేశారట. నిజానికి ఈ సినిమా అసలు పేరు కపాలి. తమిళంలో పా అనే అక్షరాన్ని ఒక్కోసారి బా అని పలుకుతూ ఉంటారు. అందువల్ల తమిళ వాసన ప్రకారం కబాలి అని పిలవటం మామూలే. అదే తెలుగులో అయితే ఈ సినిమాకి కపాలి అనే టైటిల్ని పెట్టాలి. తెలుగు వాళ్ళకి కపాలి అంటే అర్థమవుతుంది, కబాలి అంటే తమిళ కంపు కొడుతూ ఉంటుంది. అంచేత ఈ సినిమా తెలుగు వర్షన్ కి కపాలి అనే పేరు పెట్టి తమిళ కంపు తగ్గించండి మహాప్రభో అనే మొత్తుకోళ్లు టాలీవుడ్ లో వినిపిస్తున్నాయి.